하루에 사과 하나면 병원이 필요 없다는 말. 이거 진짜일까요? 근데 대부분은 사과를 그냥 먹습니다. 사과는 장을 깨끗하게 하고 혈당 상승을 천천히 만듭니다. 하지만 혼자 들어온 사과는 흡수가 빠르고 금방 배고파집니다. 그래서 사과엔 이게 필요합니다. 지방이 흡수를 늦추고 장은 더 오래 일합니다. 혈당은 안정되고 포만감은 오래 갑니다. 사과는 하나로도 좋지만 견과류와 함께 먹을 때 진짜 건강한 몸을 바꿉니다.